我表弟可在家中？ 你表弟到衙中会文去了，你舅母在前厅待客。 舅母在家，你怕什么？ 我约你前来，是有要事相商。 哦，你不用客气，事关重大，不可小心行事。 你呀。向你舅母去问安了。红绫，你先去花厅，我随后就来。 我即去骗那栋梁台到此，事关紧要，你可要小心行事。 放心。为文辛苦了。 表兄上言，母亲有话嘱咐孩儿，请母亲赐教。 啊，大相公，哎呀，去。 哦，大相公，大相公，你还不知，先生和乔相公时常行动诡秘，看来事出有因。此刻老爷怒火未消，只怕怪罪你。 这 大相公。 言之有理，也只好如此了。 今日大比之年，考期不远，我不愿就此离家赴京，但等衣锦荣归，再回来辨明真假，还我清白。 这甚好。 只是又难煞父子之情啊。 大相公，不要再犹豫了，不被夫人知道，只怕有失风骨。 如此， 走。啊，那。大相公，快往后院门走吧。多谢了。红绫，大相公他，啊，我奉夫人之命，送来神书聘书，四处寻找，就是不见大相公。啊，乔相公，你帮我在园中再仔细寻找寻找，我要去回禀老爷夫人了。啊。前他捉拿强盗，方能效察。 哎，那乔司令命我们捉拿强盗，只怕强盗已经远走高飞了，到哪里去拿？ 哎，为了得那赏银，还是仔细搜吧。 走，走。哎，赏银未到手，粮草怎能收？嘿，我们歇歇吧。啊！是什么东西啊？ 好像是人， 我还以为是只老虎呢， 像个文人士风。 来，去，去。站住！你们是什么人？ 嘿嘿，我们哪没有盘问他，他倒盘问起我们来了。你听着，我们是知县衙门的捕快。 捕快？ 问什么人？为什么三更半夜不在家中，跑到这荒郊野地来睡觉？ 我是本县的县尉，名叫董良才。 什么？你说什么？ 我叫董良才。 你就是董良才？ 正是。 哈哈，我们的赏银到手了。董良才，你的案子翻了。 案子？你们弄错了。 你不用装糊涂了。 我是县尉，我叫董良才。 我们说的正是县尉董良才。今天非打你不可。 是，是。你怎么又当真了？两兄弟这个一年，正在宫门要多结一份，你怎么都放弃了？ 我真的叫，我偏要叫，我，这是冤枉啊！ 对，他是有冤枉。 哎呀，万一不会叫冤，我要去打就好了。 对， 我说是冤枉啊！ 我看这个男人啊，文质彬彬，定有凶恶之相。对，他有的是真男人。 哎呀，你莫出毛相，你今朝叫我得很。 哎呀，哎呀，哎呀，哎，对，反正女儿我无事，就让我来问问他，到底冤枉不冤枉？ 你个老头子呀，是个强盗对我。 咦，晓得，刚才衙门司礼姚文先生还来闹啊，伊关照我，奸诈狡猾，请不可受伊所骗。 哦，夫人，他来过牢房？ 哎，伊关照我，我让伊吵闹，叫我严审监规，狠狠地打伊。 好个狠毒的乔生啊！ 哎，我就这个老先生。 他就是我的表兄。 哦，原来两家冤枉一身相，真是太凄惨了。 一定是我表兄与继母串通一气，连夜追捕于我，要置我死地。 哎，我上当受骗了，怪不得你临走之时，赏我5两银子买酒喝。 哎呀，弟弟呀，你身边怎么有个酒壶嘞？ 好，从今之后啊，我再也不喝酒了啊。但是呢，刚才是我一时糊涂，好帮忙，不要责怪。来来来来，你帮我下了雨，松快松快。哎，谁让你我刚刚说，等你为你来啊，再等吧。哎，来来来来来来。 多谢老伯。 哎，我去歇歇。天大的风险怎担承？看起来我空有好心力不从啊，只能够死不甘心。爹，东梁在蒙此奇冤，岂能束手待毙？何不叫他喊冤翻供？ 你小人有命，叫你什么？既然有意也害，定然一生之气，岂能容他翻供？ 那就叫他上府衙去告。 不行， 不行，叫他进去告。 哎呀，哎，你生来老了，不要提防啊。 是啊。哎，爹，我们陪他去告状。 哎呀，身为老门之子，你他非亲非故，按理是不能为外人顶撞。 那也得让他自己去告来好。 哎，这我出去？哎呀，我哪晓得，府上万一出个是有罪了，动不得，哎呀，动不得。 爹，悄悄地放他出去，叫他告两状立即回来，咱们不知鬼不觉的，你怕些什么？ 哎，那你来这个，少爷找个我还得了的？这说老门有人看守，也出不去。 这个，对，叫他男扮女装混出监去，女儿我在御园中专待东梁在。 哎，你来了，你来真来的。 有人来时就披上他的衣服，戴上刑具，岂不就遮人耳目了吗？ 不行。 哎呀，娘！ 哎呀，不要哭，不要哭，一提起侬娘啊，我也想哭。哎，好，就是侬，就是 你，你真是个大大的好。 好了，我们是好人。事，没办法了。哎呦，我个官人不管，今日的办法了。哎呀，你今天也真是如此了，我看你这个老头金子嘛，也不要当了。我们父女远走高飞。高飞？哎呀，是呀，哪个人都没希望的，怎么逃得出去？是。哎呀，爹爹，女儿我悄悄地回去，取来母亲的衣裳，把爹爹改扮成母亲的模样，岂不就自证害我了吗？笑话，哈，天哪个笑话啊！我是一帮官，还能管你啊？哎呀，爹呀，为了保住这个脑袋嘛，这个杀去你那胡须。为了保住脑袋，这个杀个胡须。请佛教小坐片刻，观赏无妨，在旁我不辞。 哎。老爷，桥下有一女子昏睡。 哦，女子怎会昏在桥下？将她唤醒，带来问话。 是。小女子醒来。小女子，我家老爷有话问你。老爷，小女子带到。 哎呀，看这姑娘年纪轻轻，因为昏在桥下，倒不太会。 这，小女子不用惊慌，大胆地讲来。 哎呀，这姑娘满面愁容，声音忧伤，又一腔荣苦。姑娘，可会告诉老夫是他？我家老爷乃是新任礼部尚书，奉旨上京，路遇此地，姑娘有何委屈，不妨讲来。 姑娘，你是哪里人氏，姓甚名谁？老爷容禀。侄拜见夫人。 哎呀，真是真正的后生。老爷，她是卖身葬父的落难书生，是我下朝回来路遇的。 多谢老爷夫人的恩德，使小生得以凭念老父，尽了孝心。从今以后愿在府上为牛做马，以报大恩。 你是何方人士？姓甚名谁？因何流落到此？ 老爷夫人。老爷夫人，有何差遣，只管吩咐。 不忙，不忙。你先在马中前去沐浴更衣，稍停老夫另有话说。 是哦。 带她去好好招待。 是，且随我来。哎呀，这后生我什么都喜欢。啊，老爷啊，我生了一个女儿，再生她做一个儿子可好啊？不好。啊，不好。老爷，我倒有意要招她做个东床快婿。哦，好，好，好。哎呀，这怎么？夫人，难道你不愿意招婿？老爷，我是担心女儿，女儿与她年貌相仿。老爷，我是怕女儿。担心女儿不愿？哎，婚姻大事当由父母做主。老爷，我不是这个意思，我是……你不喜欢女儿了？哎，女儿来到我家，我越看越欢喜。不过也越看越可疑呀。哎，女儿花容月貌，聪明贤孝，有什么可疑的呀？她七分像你。哦，七分像你？那还有哪三分呢？老爷，她三分啊，像我。啊？三分像我？哎，好端端一个女儿，你说她三分像我，真正是老糊涂。啊？你才是老糊涂呢。老爷啊，我疑心了好几天，说不定啊，她真是个女的。哎呀，你真的男女是一个男的。你我的眼里啊，女儿是一个女的，男的，女的，男的，女的，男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 的，女的。老爷啊，我疑心了好几天，我怎么还有疑点呢？两关无碍，引路蛟龙灯，不为修鸳鸯，穿身重千金，燃烧莲花精，乌云还不成，月下有女心，我家女儿身，她的女儿她只为，人不知家配不亲，上次不定出奇门，岂不是满朝文武说笑？一发无言，混到是越变越像了。哎呀，老爷啊，婚姻大事不是儿戏，女儿究竟是女是男？哎，我还是一试真假，才可放心。如何是好？秋英，快去传话，你请小姐前来。啊？你要当面问她，不当面盘问，怎么能清真假呀？哎呀，倘若女儿真是女的，她年纪轻轻，心高脸薄，你出言不慎撞得了她，只怕她受不了委屈，闹出事来，看你如何收场。老爷，这个女儿是一个男的啊，让她混迹深闺，招须成亲，弄出笑话来，我看你呀，再如何收场。老爷，哎，来来来来来。 王爷夫人，小姐来了。拜见爹娘。 女儿少礼，一旁坐下。 谢过。唤女儿出来，有何吩咐？ 啊，女儿，一旁坐下，我来说，你听我讲。啊，女儿啊，你来到我家，我二老岂照顾不周到之处啊？ 爹娘待我恩重如山，哪有不到之处？ 哦，听丫鬟说，你比今日么，对门尚书短谈，不知为了何事啊？ 想女儿有失亲娘，娘为了孤僻之心，一时难改，不想惊动了爹娘，望请 恕罪。哎，你看，你看，老夫讲的一点也不错，何必大惊小怪的？女儿，你母亲啊，喜欢老套，你休要在意啊。啊，我不过是随便问问，哎，随便问问呀。啊，女儿，为娘唤你出来，有件事烦你代劳。 何事？ 女儿。为娘是一个花家家配，又将那受你受啊做一回，本来我也有话来说言说。奇了，我心中惊慌，为他也是自慌张。小姐，相公，小生今日在饮席之上多饮了几杯，啊，以致醉意朦胧，同房之中冷落了小姐，烦请小姐恕罪。啊，天已二更，想必小姐你也劳倦了，啊，请小姐早些安寝。 我想再坐一会，相公若是来了，你先安寝吧。 啊，我也不想睡，也想坐一会。小姐，你我今日拜过天地，就是夫妻。小生我有一事相求，烦望小姐答应才是。 何事？ 小生卖身葬父之事，谅必小姐你也知道。 府中上下，谁人不知你是个孝子？ 我是有小妇在身，本不应该成亲，怎奈难违老爷夫人之命。啊，如今仔细想来，总觉不妥。 你想怎样啊？ 我想暂且做个挂名夫妻，但等3年小满，再结鸾凤。 哎呀，这是天无绝人之路啊！不对，他进了洞房，又不想成亲，还是真有孝心，还是另有隐情？听他的声音，好像耳熟，看他的面容，也有些面熟。请问相公，尊姓大名呢？ 小生名唤东良才。 你叫东良才？ 哎，我本来就叫东良才呀。将我拿，为何他还要劳民忠良在？看他英勇自相识，要仔细查问这忠良在。我待马郎妇收为义女，学大进京。但等开科之时，设法脱身，若能得中功名，再回洛阳。 如此甚好。只是你我自此洛阳，如何相思呢？这，啊，我看马尚书夫妇倒是正直善良之人，我们还是出行相告，还可安心在此。 怎奈府中人多口杂，怕要有是非呀。 哎呀，这便如何是好呢？小姐啊，就依你方才之言，我们暂且做个挂名夫妻。 挂名夫妻？啊，使不得，使不得。 若不如此，怎能掩人耳目？ 是。 小姐，我倒有一个主意。 有何良策，你快快讲来。 小姐。了。此情的缘，长相你做什么啊？ 夫人，刚才我从护士小姐的春兰那里又打听了一些奇怪的事情，特来告诉夫人听。 好了好了，我不要听啊！再这样疑心下去啊，只怕连我自己都要怀疑是一个男人了。 夫人，你不知道，小姐。 我知道，我知道，我都知道。他们小夫妻呀，想必是一定恩恩爱爱。 可是， 不管什么啊，你以后啊，少管事。 老爷回府。 老爷回来了。老爷，老爷啊，你今天这样高兴，莫非又有什么大的喜事了？ 也可算是一件喜事。 哦，那么是因还是应待女婿呀？夫人，啊？如今你信中得到了女儿和女婿了，想当初你怀疑女儿做诗有文的不放心，还怪老夫小事不灵，男女不分。如今怎么样啊？女儿是男是女啊？ 啊，女儿嘛，当然是女的了。啊，我是男的，洞房花烛之夜，早就闹得天翻地覆了。 那么老糊涂到底又是谁呢？ 哦，哎，是我，哦，是我，是我。哎，这怪我啊，两眼昏花，分不清黑白。哎，真觉得那老爷为官之人有见识，有眼光。 圣人云，知过必改，善莫大焉。夫人，天下本无事，庸人自扰之。从今后啊，莫再无风起浪，自己翻船。 这，都是你，经常在我耳边嘟嘟嘟嘟嘟嘟。从今以后啊，我再也不听你的了。 上来了。 夫人啊，老爷。这件事啊，老爷啊，你放心好了。宝贝女婿金堂上，但是现在早当朝，当朝他夫人，你倒辛苦了。哦，快快贤婿出来，嘱咐他赴考之事吧。 秋莲啊，快快传话，有请新姑爷。 是，有请新姑爷。 来了。小婿拜见岳父岳母。 女婿少礼，一旁坐下。 谢座。你是何人啊？小婿东梁人。 啊？哎呀，不对，不对了，女婿变了样了，女儿快来，女儿快来。哎，不不不，哎呀， 女儿拜见爹爹母亲。 哎呀，你是何人啊？ 女儿是凤英。 不对不对，错了，哎，错了，女儿也变了，女儿也变了啊。 哎呀，爹爹母亲。 谁是你的爹爹？谁是你的母亲？岳父岳母。谁是你的岳母？ 谁是你的岳母？ 义父义母。还是男的。 哎呀，你为什么要扮女的？你又为什么要扮男的？你们到底怎么一回事？你怎么来到我家？快与我老实地讲来。 义母，孩儿名叫董良才，被表兄以计谋陷害，打成死罪。幸亏他父女相救，才男扮女装逃出监牢。幸亏爹爹收留。 女儿薛凤英，乃是洛阳岳宅之女，只因想娶董良才，我父女也遭捉拿，致使卖身进府，不想洞房与他相会。 被告如今出于无奈，望爹娘恕罪。 哦，原来这内中还有这许多缘故啊！起来，都起来。为娘自有主张。老爷，他们的话你都听见了没有啊？听见了怎么样？岂有此理！老爷，他们二人虽然夫妻，乱生是害，颠倒鸳鸯出于无奈。你看，这桩公案应该怎样处置啊？ 他们有万般原委，我有一定之规。颠倒阴阳，扰乱乾坤，戏弄大人，难逃其罪。 哦，这个关系，你还没有转过弯来啊？你倒动动看，这件事先归于老糊涂就是你，阴阴浮光原是你，男女不分本是你，神女招仙都怨你，颠倒鸳鸯错在你，扰乱乾坤也有你，今朝要告先告你。 夫人你让亲朋友，令得我痛心怒火。得了的，仔细思来人真相，千冤万冤冤自己，糊涂不分男女，这张呀，朝中哪有理在听？想不到王太呀，哪能当乾坤？今日里大乱败在京城里。 老爷啊，我说的话到底是对还是不对呀？ 哎，对，对。 哦，我说的对，那么就听我此计，此事就不要声张了。还有呢？ 哎，你还要我怎么样啊？ 咦，他人有天大的冤仇，我要替他们伸冤报仇。这个，你管不管？ 管，管，管。爹爹母亲，孩儿明日即去赴试，若能得中功名，一约亲子返回洛阳，迎春见度。 如此甚好，为父助你一臂之力。 多谢爹爹母亲。 哎呀，别糊涂了。老爷，老爷，你病成这样，来花园做什么？ 良辰，你在哪里呀？ 啊，老爷，大相公既已逃出监狱，总有一天会回来的。啊，老爷，方才我从夫人那里悄悄拿来一碗蜜水，趁此无人。老爷，你快喝些补补身体吧。 红绫，我病重，那就给我叫人去打点家产，还与母亲。多亏你时常照顾我。 老爷，不要再说了，若被夫人听见，只怕有失风骨。但愿大相公能早些回来。老爷，快喝蜜水吧。 死丫头，你竟敢偷我的蜜水，好大的胆子！给你讲个好消息。今日我到衙中去，县令大人说新科状元今日就要到洛阳来了，到时叫我一同前去。那，哎，你怕什么？有道是有钱能使鬼推磨。 啊，那你快去呀。 哎，银子呢？你呀，随我来。大相公，老爷就被他们害死在这里。且将老爷的尸体抬至灵堂，好好洗刷。 哎呀，该死的蜜蜂！ 为何轻看蜜蜂的窝？ 啊，方才那里倒灌了蜜糖水。 蜜糖水？原来如此。 啊，大相公回来了，把我们盼得好苦啊。 啊？ 啊，大相公，老爷他死了。 我爹爹为何死在花园的地上？ 啊，老爷年迈，不幸病入膏肓，今朝不知为何来到花园，他不明倒地就死了。 一塌糊涂。哼，蜜蜂计。